예, 안녕하세요. 워치탐내기입니다. 오늘은 MDV106 배터리 교체를 해보려고 합니다. 아마 빌 게이츠 시계라고 해서 많은 분들께서 구매하셨을 겁니다. 이게 한참 유행했을 때 구매하셨던 분들이라면 아마 지금쯤 배터리가 다 됐거나 다 돼서 교체했거나 아니면 교체할 시기가 다가왔을 겁니다. 보시는 바와 같이 이제 준비물인데요. 네, 이렇게 이 같은 경우에는 이제 많이들 쓰실 겁니다. 이건 뭐 다양한 데 쓰죠. 뭐 이렇게 이런 데 끼워서 이제 줄을 줄이거나 줄을 줄여주거나 하는데 사용하고, 이 뒷부분 같은 경우에는 예, 이 러그 사이에 반해봉을 뺄 때 주로 사용하게 됩니다. 그리고 이 핀셋은 나중에 보여드리겠습니다. 뭐 집에 하나쯤은 아마 가지고 계실 겁니다. 그리고 이제 문제는 이거인데, 수리 교체 키트 뭐 인터넷에 쳐보시면 그 안에 거의 하나쯤은 다 들어가 있을 겁니다. 예. 따로 구매하는 방법은 잘 모르겠네요. 이 건전지는 무라타 건데요. 잠시 브레이슬릿을 제거해 보겠습니다. 어디 갔지? 그러면 처음에 이게 뭐 중구난방으로 되어 있을 겁니다. 그래서 이걸 조정해야 됩니다. 이걸 조정해서 이, 이 틈과 틈 사이에 맞게 조정해 주셔서 이런 식으로 끼워져서 풀면 되죠. 보니까 이제 뭐 가위로 하시는 분들도 계시고, 어, 각자 뭐 다른 툴이 있다면은 다른 툴로 하셔도 무방할 것 같습니다. 그리고 이거 같은 경우에는 제가 손에 땀이 많아가지고 또 잡아줄 겸, 그리고 또 글라스가 뭐 이래저래 또 끓일 수 있다 보니까 이용하도록 하겠습니다. 자, 어느 정도 빠졌습니다. 꽤나 힘드네요. 자, 이제 한번 분해해 볼 텐데요. 자, 빼보겠습니다. 자, 빼면은 여기에 고무링이 같이 있습니다. 이 고무링이 케이스 사이 틈을 완전하게 이제 막아주면서 물이 안으로 침투하지 못하도록 만들어주는 것이라고 보면 될 것 같습니다. 이걸 잃어버리시면 안 되고, 여기에 이제 방수액이 묻어 있을 겁니다. 방수액이 묻어 있습니다. 그래서 이것을 나중에 결합할 때 꼭 함께 잘 해주셔야 됩니다. 그러면 이제 여기서 핀셋이 사용될 텐데, 그 전에 용두를 뽑아줍시다. 스크류 용두기 때문에 풀어주셔야 됩니다. 한 번, 두 번. 자, 그리고 여기서 이제 핀셋을 넣어서 빼겠습니다. 짠, 뺐네요. 여기서 이제 조심해야 될 부분이, 이쪽에 보이는 코일 부분에 가급적이면 손이 닿거나 다른 것들이 닿지 않도록 하는 것이 중요할 것입니다. 자, 이제 여기서 건전지를 빼겠습니다.
건전지가 좀 부끄러웠나 보네요. 왜 이렇게 안 빠졌지? 이게 건전지를 일본 소니 제품인 것 같습니다. 손바닥 나와서 깜짝 놀라셨을 것 같은데, 어찌됐건 이제 뺐고, 이번에 새로 구입한 건전지를 바꿔 끼워 보겠습니다. 총 10개가 들어있는데요. 짠! SR626SW. 아까 끼워져 있던 대로 끼우도록 하겠습니다. 여기가 조금 더 볼록 튀어나와 있습니다. 이쪽이 조금 더 볼록 튀어나와 있어가지고 이쪽으로 건전지를 미리 한쪽을 넣고 그 뒷부분은 그냥 꾹 누르시면 될 것 같습니다. 한 번 더 확인해 주겠습니다. 그리고 뺄 때는 가급적이면 이 아랫부분 잡고 여기 아랫부분을 잡고 핀셋을 통해서 바깥 방향으로 밀어 주시면 될 것 같습니다. 이쪽을 왜 잡냐 해보시면 알 텐데, 여기를 안 잡으면 이거 이렇게 위쪽으로 힘을 가할 때 이게 좀 딸려 올라옵니다. 자, 잘 됐고요. 그러면 이제 재조립할 때 가장 중요한 게 어찌됐건 이 방수를 책임지는 것 중 하나인 이 고무링을 잘 끼워줍니다. 지금 이걸 구매한 지가 한 2년은 된 것 같은데, 어찌됐건 방수액이 조금 마른 것 같은데, 우선 방수액을 주문해 놓아서 다음번 교체 시기에는 방수액을 도포해 주도록 그렇게 하겠습니다. 자, 군대에서 많이 들으셨죠? 결합은 분해의 역순이다. 이걸 빼먹었네요. 자, 빼먹을 뻔했지만 여기서 그냥 아까 여기 있었잖아요. 용두 뼈대에 맞춰서 가볍게 눌러줍시다. 여기 잉크가 묻었나 봅니다. 자, 끼워서 돌려줍시다. 손에 크림을 발라서 그런지 엄청 미끄럽네요. 손으로 어느 정도 고정됐다 싶으면은 다시 한번 이 도구를 통해서 케이스뱅 뚜껑 다지라고 해야 될까요? 이것을 통해서 마무리 짓겠습니다. 꽉 닫아 줍시다. 방수 200m인데 혹시 모르잖아요. 최대한 꽉 닫아 줍시다.
자, 그리고 이제 용도를 눌러주고, 잘 가나 우리 친구. 8시 1분인데 조금 더 저는 시간을 조금 어디 갔지? 이게 아닌 것 같네요. 일단 찾지 못했지만, 자, 이걸로 쿼츠 배터리 교체를 마치겠습니다. 시청해주셔서 감사합니다.